హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీరు మొదటిసారి నా వీడియోస్ చూస్తున్నట్లయితే రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని వెంటనే యాక్టివేట్ చేసుకోండి. ఈరోజు వీడియోలో అల్లం టీ ఎలా తయారు చేయాలో సింపుల్గా నేను మీకు చూపించబోతున్నాను. కావాల్సిన ఇంగ్రీడియంట్స్: జింజర్, మిల్క్, షుగర్, టీ పౌడర్ అండ్ వాటర్. ముందుగా ఒక ప్యాన్ పెట్టుకుని అందులో ఒక గ్లాస్ ఆఫ్ వాటర్ తీసుకుంటున్నానండి. నేను మీకు చూపిస్తున్నాను కదా, ఆ గ్లాస్ ఆఫ్ వాటర్ అనమాట. నేను టీ 3 మెంబర్స్కి పెడుతున్నాను. సో 3 మెంబర్స్కి నాకు ఈ గ్లాస్ సరిపోతుంది. సో 1 గ్లాస్ ఆఫ్ వాటర్ తీసుకున్నాను. ఆ వాటర్ బాయిల్ అయిపోయేలోపు మనం జింజర్ని ఇలా కట్ చేసుకుని కొంచెం కచ్చాపచ్చాగా దంచుకుందాం. అల్లాన్ని శుభ్రంగా కడిగి పొట్టు తీయకపోయినా పర్వాలేదండి. ఇలా సన్న పీసెస్లా కట్ చేసుకుని నేనైతే కచ్చపచ్చగా దంచేస్తున్నాను. సో ఆల్మోస్ట్ అయిపోయింది. సో ఇలా చేసుకుంటే చాలండి. మనకు వాటర్ కూడా బాయిల్ అయిపోయాయి. ఇప్పుడు మనం దంచి పెట్టుకున్న అల్లాన్ని ఈ వాటర్లో వేసేసి ఒక 2 మినిట్స్ మూత పెట్టేద్దాం. ఇందాక మనం ఏ గ్లాస్తో అయితే వాటర్ తీసుకున్నామో అదే గ్లాస్తో నేను 1 గ్లాస్ ఆఫ్ మిల్క్ తీసుకున్నానండి. ఆ మిల్క్ని నేను ఈ మిక్చర్లో యాడ్ చేసేస్తున్నాను. ఇప్పుడు ఇందులోనే మనం 2 to 3 స్పూన్స్ ఆఫ్ టీ పౌడర్ వేస్తున్నానండి. మీకు కొంచెం స్ట్రాంగ్గా కావాలి అంటే మీరు టీ పౌడర్ కొంచెం ఎక్కువగా వేసుకోండి. అలానే 3 స్పూన్స్ ఆఫ్ షుగర్ కూడా వేసేసాను. మొత్తాన్ని ఇలా ఒకసారి కలుపుకొని మరొక 2 మినిట్స్ మూత పెట్టేసుకొని ఉంచుకోండి. సో టీ అయితే చూడండి ఇలా మరుగుతుంది కదా. ఇలా మరిగి మనం పెట్టిన క్వాంటిటీ హాఫ్ అమౌంట్ వచ్చే వరకు మనం దీన్ని మరిగించుకుంటూ ఉండాలి. సో చూడండి, ఆల్మోస్ట్ హాఫ్ అమౌంట్కి వచ్చేసిందనమాట. ఇప్పుడు దీన్ని మనం వడకట్టేసుకుందామండి ఒక గ్లాస్లోకి. ఇందాక నేను ఏ గ్లాస్ అయితే మెజర్మెంట్స్కి తీసుకున్నానో ఆ గ్లాస్లోనే వడకడుతున్నానండి. సో మీకు క్వాంటిటీ అనేది చూసారా, ఎగ్జాక్ట్గా మళ్ళీ 1 గ్లాస్ వచ్చింది. మనం 1 గ్లాస్ ఆఫ్ మిల్క్ 1 గ్లాస్ ఆఫ్ వాటర్ పోసాము. సో మళ్ళీ హాఫ్ అమౌంట్ అని చెప్పాను కదా, సో ఎగ్జాక్ట్ 1 గ్లాస్ వచ్చేసింది అనమాట. సో మనకు టీ అయితే రెడీ అయిపోయిందనమాట. నేనైతే గార్నిష్ చేసేసి రెడీగా పెట్టేశాను. హెల్త్కి కూడా చాలా మంచిదండి జింజర్ టీ. అప్పుడప్పుడు ట్రై చేస్తూ ఉండండి. ఇప్పుడున్న ప్రజెంట్ సిచ్యువేషన్లో జింజర్ టీ అనేది మనకు చాలా హెల్ప్ అవుతుంది. సో మీరు కూడా తప్పకుండా ఇంట్లో ట్రై చేయండి. చాలా టేస్టీగా ఉంది జింజర్ టీ అయితే. వేడివేడిగా పొగలైతే వచ్చేస్తున్నాయి అన్నమాట. మీరు కూడా తప్పకుండా ట్రై చేసి ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో చెప్పేయండి. ఈ వీడియో మీకు చాలా హెల్ప్ అవుతుంది అనుకుంటున్నాను. మరి ఇంకెందుకండి ఆలస్యం, ఒక లైక్ ఇచ్చేయండి. అలానే ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. లైక్, షేర్ అండ్ డోంట్ ఫర్గెట్ టు యాక్టివేట్ బెల్ ఐకాన్.